আমি জেলা প্রশাসন মিডিয়ার মাধ্যমে জানাইতে চাই, আপনারা সুস্পষ্ট ভাষায় জানাই দেউক্কা। যদি মনে করেন যে আমরা 1টা বাজি গেছে, বিকাল 3টা সময় পেটো ভুক লাগিব, আমরা উঠছি, এটা আপনারা ভুল করবেন। আর আপনারা যদি বেশি হয়রান করেন, তাহলে আজকের এখান থেকে ডাক দেওয়া হইব সারা সিলেট বিভাগ, যে যেন আমাদের পরিবহন বাহিনীর প্রতি অনুরোধ থাকবে, যে যেন আসন বন্ধ হইবে। আমরা অফিস চলাকালীন সময় পর্যন্ত আমরা সময় দিলাম। আমার নানায় কইছেন বালিশ, বালিশ কিতা দেখরায় তুমি? বালিশ হেতা কম্বল লইয়া আমরা ডিসি সাহেব হেতা কম্বল লইয়া থাকতে হইব, এসপি সাহেব থাকতে হইব। টাইম টাইমে বারইতা পারতা নায়। আর তাহলে থাকবো আমরা। আমরা পরিষ্কার ভাষায় কইলাম, সোজা আঙ্গুলে ঘি উঠে না। আমরা কিন্তু ভদ্রভাবে ন্যায়সঙ্গত দাবির প্রতি আমরা আন্দোলন করে দিলাম। আমরা আন্দোলনরে যদি মনে করেন যে লোক দেখানো আন্দোলন, তাহলে ভুল করবা। আমরা অন্য কেউ, কেউর রাজনৈতিক ফায়দা হাসিলর লাগি, কেউ নেতা বনার লাগি আইছি না। আমরা তাগিদে আইছি। আমরা বাচ্চা কাচ্চা লইয়া আমরা চলাফেরা করতাম, ট্রেনে যাইতাম, বাইরা জেলার মানুষ যখন ইনো আইতো, আমরা যাইতাম, আমরার বিদ্যুৎ থাকতো, আমরার গ্যাস থাকতো, আমরার পানি থাকতো, আমরার বাতি থাকতো, আমরার ট্রেনে যাইতাম, সকলটা আমরা অন্যান্য জায়গায় বাংলাদেশের জেলা অঞ্চলের আমরা পালন করতাম। আমরারে এই যে কিতা কয়, রোহিঙ্গাদের মতো যদি ক্যাম্প মনে করেন, সেটা ভুল করবা। আর এটা ইনো থাকতো না, ডিসি সাহেব, আপনি জানাই দেউক্কা। এই কর্মসূচি আমারে এখন জানাই দিছে লন্ডন থাকি। তারা আলতাফ আলী পার্কো দলা অইরা। লন্ডন দলা আলতাফ আলী পার্কো। আর আমেরিকার Michigan, new York এবং অন্যান্য জায়গায়, নিউ জার্সি, প্রত্যেকটা জায়গায় আমরা সিলেটিরা আন্দোলন গড়ে তুলরা। এর আগে এই মুহূর্তে একটা খবর পাইলাম, কানাডা এবং মধ্যপ্রাচ্যের সব এলাকায় এই সিলেটিরা যে যেন আছে, ওরা আন্দোলন ঝাঁপিয়ে পড়ছে। কাজেই এইটা, এই সংবাদ শুধু সিলেট ও বাংলাদেশের মাঝে নাই। আমরা সিলেট কিন্তু একটা আওয়াজ দিলে সারা দুনিয়ায় এই আওয়াজ যায়। আর ইউটিউবার ভাই অকলরে কইলাম, সকল খবর আপনারা দিতা পারইন। যে আমরার এই বৈষম্যর খবরটা আপনারার কানো যায় না নি? ওই যে আপনার ফিরোজ ভাই, ফিরোজ ভাই আরো কতজন আছেন না? সব সময় ঘন্টায় ঘন্টায় সকল খবর দেয়। যে মেহরবানি করে সিলেটের এই খবরটা যায় না নি? আর আমরা কিছু কিছু নেতা হিসেবে বুঝলাম, এরা তারা স্বার্থ লাগি বক্তব্য দিরা যে ই সরকারের কাছে দাবি করে কিতা অইতো, ই সরকারের তো কিচ্ছু দেওয়ার নাই। আমি এনতানরে কইলাম, আপনে নিজে জীবনে কোনোদিন কোনো উন্নয়নমূলক কাজ করছইন না, আর সরকার যেউ থাকউক, হে যদি না পারে, তে চিটাগাং অয় কিলা, রাজশাহী অয় কিলা, খুলনা অয় কিলা, আপনে এইসব জিনিস বাদ দেউক্কা। সিলেটর মানুষর যদি আন্দোলনো নিজের ব্যক্তি স্বার্থ লাগি কোনো কিছু চেষ্টা করইন, এই যেইন অউক্কা, সিলেটবাসী তার দাঁত ভাঙ্গা জবাব দিবে। আপনারা এই পক্ষে রাজি আছইন নি? এইসব কথাবার্তা নিজের হয়ে এনতানরে বন্ধ করা লাগি আমরা আমার। আর আমরার এই প্ল্যাটফর্ম আমরা সবার লাগি উন্মুক্ত। এই সিলেট বসবাসরত যে কোনো পেশার যে কোনো মানুষ সে এই প্ল্যাটফর্মে বক্তব্য রাখতে পারবে। আমরা ইনো কোনো কে সভাপতি, কে সেক্রেটারি, এটা মিটিং এর সৌন্দর্য লেগে আমরা আমাদের দরগার ইমাম সাহেবের সভাপতি বানাই আমরা এই কার্যক্রমটা শুরু করছি।